ކެތި ޓައިމްސުން މައިހާން. ރަސްމީ ދަތުރުގެ ތެރެއިން ޕީއެންސީގެ ޖަގަހަ ޖަލްސާ ބޭއްވީ އެއްދޮނުގަ ދެ ބުޅި ޖަހަން ކަމަށް ރައީސް ޒުއިމު ވިދާޅުވެއްޖެ. އެ ވާހަކަ ކުޑަކޮށް ތަފްސީލުކޮށްލަ ދެވިދާނެތޯ؟ ސަރުކާރުގެ ޚަރަދާ ޕާޓީ ހަރަދު ވަކިކުރެއްވީ ކިހިނެއްތޯ؟ އާދެ، އެ ކަން ކުރެއްވި ގޮތް ރައީސް ވަރަށް ސާފުކޮށް ކިޔާދެއްވި. ދެން ތީގެން ތި އިނގޭ އެއްޗަކީ، ރައީސްގެ ޖަލްސާތައް މި މައިހާންމެން ނުބައްލަވާކަން ދެއްތޯ؟ އެ ނޫސްވެރިންގެ ގޮތުގަ ތިއްބަވައިގެން އަތަމަންހުރާގެ ރައީސް ކުރައްވާ ދަތުރުފުޅުތަކާ އެ ދެއްވާ ތަގުރީރުތައް ބައްލަވަން ވާނެހެން އަޅުގަނޑަށް ހީވަނީ. އެ ޖަލްސާގަ ރައީސް ފުރަތަމަވެސް ފައްޓަވަމުން ވިދާޅުވީ، މި އެ އުކުޅަހަށް ވަޑައިންނެވީ އޮޑިޓަރ ޖެނެރަލް ދެއްވި ދައުވަތަކަށޭ ދެއްތޯ؟ ދެން އެއީ ރަސްމީ ބައެއްވީމާ އެކަމަށް ޚަރަދު ކުރީ ސަރުކާރުންނޭ. ދެން އެ ބައި ނިންމަވާފަ ފުރާވަޑައިން އުޅުއްވަނިކޮށް ރައީސަށް އެ ހަނދުމަފުޅު ވިއްޔޭ، އެ ރަށު މީހުންނަށް ވައުދެއްވެފަ އޮންނާނެޔޭ، އެ ރަށުން ރަނގަޅު މެޖޯރިޓީއެއް ދިނީމާ އެތަނުގަ ސެލެބްރޭޝަން ޖަލްސާއެއް ބާއްވަން. ދެން އެހެންވީމާ ވަޑައިން މަގުމަތީގަ ޖަލްސާއެއް ބޭއްވެވިއްޔޭ. ދެން އެހެންވީމާ އެ ޖަލްސާ އެ ބޭއްވެވި ހިސާބުން ފެށިގެން ޕާޓީންނޭ ހަރަދު މި ކުރަނީ. ދެން އެރޭ ދެން އެހެންވީމަ އެ ރަސްމީ ބައި އެދިޔައީ އެ ޖަލްސާ އޮތް ދުވަހުގެ އިރޯސި 6ކާ ހަމަޔަށް. އިރޯސި 6ކުން ފެށިގެން އަނެއްދުވަހު ހެނދުނު އެ ފުރާވަޑައިންނަވަންދެކަ އެއޮތީ ޕާޓީގެ ހަރަދު. ދެން އޭގަ ވަރަށް ފަސޭހަވާނެ ވަކިކޮށްލަން ދެއްތޯ؟ އޭގެ ކުރީރޭ އެ ރޫމްތަކަށް ކުލި ދައްކާނީ އެ ސަރުކާރުން ދެއްތޯ؟ އެރޭގެ ކުލި ދައްކާނީ ޕާޓީން ދެއްތޯ؟ ދެން އެ ކުރީރޭ ކޭ އެއްޗިއްސަށް ދައްކާނީ ސަރުކާރުން ދެއްތޯ؟ ދެން ފަހުން ރޭ ކޭ އެއްޗިއްސަށް ދައްކާނީ ޕާޓީން. ދެން މީކީ އަނެއް ރޮކެޓް ސައިންސެއް ނޫނެއްނު މައިހާންމެންނަށް ނޭނގިގެން އޮޅުން އަރައިގެން އުޅުއްވާކަށެއް ދެއްތޯ؟ މީ ވަރަށް ފަސޭހަ ކަމެއް. ދެން އެއްދޮނުގަ ދެބުޅި ޖަހާލުމުގެ މާނަ އަޅުގަނޑަށް ހީވަނީ މައިހާން ރަދީފް ބައްލަވާލީމަ އިނގިވަޑައިގަންނަވާނެ. އެއީ އެއްގާގަނޑަކުން ޖަހާ ދެދޫނި މަރާލުން ޒާތުގެ ވާހަކައެއް އެއީ އިނގޭތޯ؟ އެހެމަ އެރަށަށް ވަޑައިގަންނެވުނު ގަޑީގަ ދެން އެކަން ކޮށްލެއްވީ. ދެން އަނެއްހެން ޚަރަދު ވަރަށް ބޮޑުތަނުން ކުޑަވެ އެގޮތަށް އެކަން ކޮށްލެއްވީމަ ދެއްތޯ؟ އެއީ އެއްކަލަ. އެ ނޫންނަމަ އެރަށަށް އެ އޮންހާ އެންމެން ގޮވައިގެން ދިޔުމާ އެނބުރި އައުމާ މި ވަރަށް ލާރި ދެއްތޯ؟ މި ޓްރާންސްޕޯޓް ހަރަދު ހަމަ އެއްކޮށް އެ ޗެލީތަ ދެއްތޯ؟ ހަމައެކަނި އެ އެކޮމޮޑޭޝަން ކޮޅަކާ ފުޑް ކޮޅަކާ އެއްޗިހި ދެއްތޯ؟ ދެން މާ ބޮޑު އެއްޗެއް ނޫން. ދެން އޭތި ދެން ފަހުން ޕާޓީން ދޭގޮތަށް ސަރުކާރުން ވެސް ހަމަޖައްސާލެވިދާނެ މައިހާން ދެއްތޯ؟ ފަސޭހަ ކަމެއް އެއީ އިނގޭތޯ؟